참 애썼다. 그것으로 되었다. 우리는 자신을 가장 먼저 사랑해야 하는 당연함을 모르고 살아간다. 나를 사랑하는 연습. 매일 현실에 치여 자기 자신을 사랑하지도 가꾸지도 못하는 당신에게 전합니다. 우리는 언제까지나 삶의 지향점을 자신에게 두어야 한다고 섣불리 판단하거나 행동하지 않고 차근차근 연습하기로 합니다. 나와 내 주변인을 통해서, 나와 사랑하는 내 연인을 통해서, 그리고 그간의 경험을 통해서 이제는 타인이 아닌 나 자신만의 기준을 세울 차례입니다. 저 하찮은 돌멩이를 보아라. 친구야, 너무 걱정하지 않아도 된다. 아무리 노력해도 진전 없이 머물러 있는 것처럼 보인다 하더라도 내 인생의 무게가 그토록 무거워서 앞으로 나아가지 못하는 것처럼 보일지라도 말이다. 내가 두려워하는 그 흔들림 말이다. 흔들리고 있다는 것은 곧 나아갈 준비를 한다는 것이니 너무 불안함에 휩싸이지 않아도 된단 말이다. 돌멩이가 그렇다. 작고 가벼운 돌은 작은 물살에도 쉽게 나아가는 것처럼 보이지만 바닥에 부딪혀 쉽게 닳아버리고 바위 틈에 껴버리곤 한다. 무거운 돌은 쉽게 나아가지 못하는 것처럼 보이지만 거센 물살을 만나 더 멀리 굴러갈 때가 있다. 그 무게를 받아 멀리 나아가는 것이다. 무거운 돌일수록 말이다. 거세게 흔들리는 자신을 기회 삼아 떠나는 것이다. 남들은 두려워 숨는 물살에 힘을 얻어 앞으로 나아가는 것이다. 무거운 짐을 진 삶일수록 말이다. 그러니 너보다 먼저 나아가고 있는 것들을 부러워할 필요 없다. 너는 그 무게를 잃지 말고 그 자리에 떳떳하게 있으면 되는 것이다. 너의 그 무거운 짐까지 멀리 떠밀어줄 거센 물살이 올 것이니, 언젠간 올 것이니, 보아라, 저 하찮은 돌멩이도 제 때를 기다리고 있다. 그러니 너는 불안한 대로, 흔들리는 대로 그 자리에서 때를 기다리면 되는 것이다. 흔들리는 것이 두려워 숨어 있지 않으면 되는 것이다. 친구야, 그렇게 너의 때를 기다리면 되는 것이다. 잘하고 있다. 잘하고 있다. 말해주는 이 없어 당신은 모르겠지만 분명히 잘하고 있다. 그것이 완벽하지 않더라도 혹은 뚜렷이 보이는 결과물이 없을지라도 말이다. 잘하지 못한다고 생각했던 일들은 주위에서 들려오는 잘하고 있다는 말의 부재로 인해 나온 생각이니, 그러니 이제부터 당신은 잘할 것이다. 그것이 무척이나 불안해서 외나무 다리를 홀로 걸어가는 기분일지라도 혹은 발을 헛디뎌 넘어진 것처럼 보일지라도 살아가며 불안하지 않은 사람 하나 없고 넘어지지 않는 사람 하나 없으니 당신은 중심을 잡는 연습을 하고 있는 것이니, 그리고 또 넘어지고
일어나는 연습을 하고 있는 것이니 엄마의 뱃속에서 나온 아이는 얼마 되기도 전에 나아가는 법을 스스로 익힌다. 걸음마를 함으로써 넘어지고 일어나는 연습부터 하는 것이다. 사람이 하는 일은 태어나고부터 넘어지고 일어나는 연습을 수도 없이 반복하는 것이니 그 과정에서 언젠가는 누군가의 도움 없이 두 다리로 당당하게 걷는 것이니 그러니까 또 당신은 잘하고 있다. 우리가 돌부리에 넘어져도 일어나는 법을 알기에 흙먼지 툭툭 털어내고 다시 일어나듯이 당신이 어딘가에 넘어져 마음이 까지더라도 괜찮다. 수도 없이 연습을 해왔던 당신이기에 당연히도 흙먼지 툭툭 털고 일어날 것이다. 그러니 또 잘하고 있다. 굳이 무언가 보여주려 하지 않아도 된다. 잘하고 있다는 말은 곧 잘 되어가고 있다는 말이니 당신은 잘 나아갈 것이고 잘 도착할 것이니 다짐을 했다면 애써 의심하지 않아도 된다. 믿고 나아가면 지금의 말처럼 잘하고 있다는 말이 들려올 것이다. 혹여나 말해주는 이가 없더라도 마음으로 나에게 말해주는 것이다. 잘했고, 잘하고 있고, 잘 될 것이다. 애썼다. 참, 많이 애썼다. 괜찮은 척 하느라 애썼고, 버텨내느라 애썼다. 어떤 때에는 밖으로 나오려는 화를 억지로 쑤셔 넣었던 목구멍에게 참 애썼다. 어른이 되기 위해서 혼자 끙끙 앓아버린 시간에게 애썼다. 힘들지 않은 일도 억지로 하면 힘들기만 한데 억지로 힘내온 당신의 마음에게 참 애썼다. 또 힘내라는 말을 억지로 이해시켜버린 머리에게 참 애썼다. 그러니 그렇게 치열하게 애쓴 당신에게 하고 싶은 말이 하나 있다. 오늘은 더 이상 그만 애썼으면 싶다. 애써 자책하지 말고, 애써 헛되게 생각하지도 말고, 애써 아쉬워하지 말고, 애써 뒤돌아보지도 말고, 오늘 하루도 그렇게나 애썼으니 말이다. 마지막으로 애써 자신에게 말을 건네면 좋겠다. 난 오늘 참 잘했다고. 실수하지 않아서가 아니라, 포기하지 않아서, 뒤처지지 않아서가 아니라, 멈춰서지 않아서 참 잘했다고 말이다. 애써 이야기했으면 좋겠다. 포기하는 용기. 무너지는 것에도 마땅한 용기가 필요합니다. 앞으로 달리는 것과 같이 뒤를 향해 달리는 것 또한 힘이 드는 것은 마찬가지입니다. 건물을 짓는 것은 무척이나 수고스러운 일이지만 그것을 무너뜨리는 것도 그에 못지않게 수고스러운 일입니다. 아니, 어쩌면 무너진다는 것은 일어서는 것보다 무겁게만 느껴질 때가 많습니다. 도저히 무너질 힘이 없어서 그래서 우리는 다시 일어난 적이 빈번합니다.
나에 대하여 배신하는 것 같아서, 나의 노력에게 배신하는 것만 같아서, 내가 이것밖에 안 되는 것만 같아서, 이걸 놓으면 내가 다시는 일어서지 못할까 두려워서 어떤 날에는 나 자신의 문제보다도 주변의 반응이 무겁게만 느껴지기도 했습니다. 삿대질을 받을까봐, 나에 대해 수근거리는 소음이 무서워서, 또는 나를 믿어주는 사람들을 배신하는 것만 같아서, 그리곤 영영 나를 믿어주지 않을 것만 같아서, 그렇게 저절로 혼자가 될 것만 같아서, 그래서 우리 모두는 무너뜨릴 힘이 나지 않습니다. 용기가 나지 않습니다. 억지로 이겨야 하는 방법만 배워왔고, 그렇게 살아왔기 때문에 세우는 방법에 대해서만 익혔고, 앞을 바라보는 것만 정답으로 여겨왔기 때문에, 그래서 그와 반대되는 것은 잘못된 것이라 인식되어 있기 때문에, 그 때문에 우리는 무너지기라도 한다면, 뒤를 향하기라도 한다면 남에게 숨길 생각부터 합니다. 나는 그래왔고 그래야 했던 나 자신에게, 당신에게 말하고 싶습니다. 그것은 잘못된 것이 아니라고, 이제부터 숨기지 않아도 된다고. 나는 당신에게 박수를 보낼 것입니다. 어제, 오늘, 그리고 1년 전, 혹은 1년 후 그 어느 때라도 무너졌던 당신에게, 무너진 당신에게, 무너질 당신에게, 무너지고 있는 모든 것에게 삿대질이 아닌 박수를 보낼 것입니다. 참으로 용기를 내었다고, 얼마큼 힘이 들었느냐고, 또 잘한 것이라고, 그것보다 힘든 일이 어디 있느냐고. 그리곤 생각합니다. 당신이 돌아가는 그 길에는 앞만 보이고 달리느라 놓쳐버렸던 아름다운 풍경이 있기를 바랄 뿐입니다. 또 그 샛길에서 또 꾸준히 달리기를 바랍니다. 당신이 무너뜨린 그 건물 위로 더 높은 건물이 세워지기를 바랍니다. 더 높지 않더라도 괜찮습니다. 당신이 꿈에 그렸던 아름다운 어떤 것이 지어지기를 바랍니다. 모든 것이 무너진다고 해도 당신 하나만 무너지지 않는다면 다른 곳에 도착할 수 있고 다시 만들 수 있습니다. 그러니 나는 정작 자신에게만큼은 무너지지 않을 당신에게 박수를 보냅니다. 무언가를 하지 못한 당신의 용기에, 무언가를 포기해버린 당신의 결정에 박수를 보냅니다. 다 될 것이다. 오늘은 얼마나 힘이 들었냐고, 또 얼마나 많은 바람이 당신을 흔들어 놓았느냐고, 그래서 넘어질 뻔했던 적이 또 얼마나 있었느냐고, 어떤 때에는 넘어져서 울음을 터뜨릴 뻔한 일들이 얼마나 있었느냐고 물어봐 주는 사람이 있다면 당신은 그것으로 되었다. 또 오늘은 어떤 사람 때문에, 어떤 말들 때문에
어떤 손가락질 때문에, 어떤 이기심과 질투 때문에 힘들었다면 그래도 또 당신은 그것으로 되었다. 그 어떤 것으로부터 울음을 참지 않아도 된다. 또 그렇다고 당신이 굳이 힘을 낼 필요도 없다. 그것이 당신을 울릴 만한 또는 당신을 힘들게 할 만한 가치가 있는 일임을 알게 되었다면 당신은 또 그것으로 되었다. 또 당신이 무척이나 행복한 순간임에도 불구하고 이 순간이 부서지진 않을까 막연하게도 두려워질 때에는 그것을 굳이 쥐고 있지 않아도 된다. 그 순간만큼은 행복했다는 사실 하나만으로 당신은 또 충분히 되었다. 또 어느 날은 자고 일어난 침대 위에서 울음을 터뜨릴 것만 같은 날이 있을 것이고 불안함의 이불을 떨치지 못해 발버둥 치는 날이 있을 것이다. 그래도 괜찮다. 불안하다는 것은 그만큼 소중한 것을 품고 나아간다는 것임을 알고 받아들여라. 그렇다면 또 당신은 그것으로 되었다. 이 모든 것들을 주식으로 삼아 그대로 나아가면 된다. 그 어떤 행복을 주는 것들을 위해서 또는 그 어떤 힘듦을 주는 것들에 의해서 당신은 나아가면 된다. 그것을 목표로 혹은 그것들을 연료로 또 그러니 눈물을 조금은 편하게 받아들이면 된다. 또 행복을 부서질 만큼 꽉 쥐고 있지 않아도 된다. 무척이나 당연하게 흘러갈 것이다. 그리고 당신은 무척이나 당연하게 나아갈 것이다. 종착역이 없는 그러한 무수한 감정들에 대하여 언제나 그랬듯 앞으로도 그렇게 다 될 것이다. 마음에도 환절기가 있다. 여름에서 가을로 넘어가려고 할 때에, 겨울에서 봄으로 넘어가려고 할 때에 계절이 변하면서 한 계절 안의 낡은 버릇을 허물고 새로운 버릇을 입으려고 할 때에 사람은 코를 훌쩍인다. 날이 더울 때 버릇처럼 해왔던 손부채를 날이 추워지면서 주머니 안쪽에 꼭 보관하게 되는 사소한 습관의 변화부터 내 방 안에 있는 이불이나 옷걸이에 걸려 있는 옷의 두께까지 낡은 어떤 것들을 새롭게 변화시키려고 할 때에 우리는 미열을 겪기도 하고 자꾸만 코끝이 근질거려서 훌쩍이기도 하는 것이다. 그것을 환절기라 부른다면 분명히 마음에도 환절기가 있다고 생각했다. 마음이 따뜻한 계절에서 차가운 계절로 넘어가려고 할 때에 혹은 차가운 계절로부터 따뜻한 계절로 넘어가려고 할 때에 언제는 버릇처럼 대했던 손깍지를 대신해서 외투 주머니 안쪽에 보관하는 일이 많아지기도 하는 것이다. 사람을 대하는 마음의 두께를 얇게 펴 놓아야 하는 때가 올 수도 있는 것이고, 내 마음이 보이지 않도록 돌돌 감싸서 숨겨놓는 때가 오는 것이다. 그럴 때마다 나는 지독한 미열을 겪어야만 했고, 울음을 그치지 못해 훌쩍거리기 일쑤였다. 단순히 따뜻했던 마음이
차갑게 얼어버리는 것과는 다르게 언 마음이 어떠한 따뜻함에 녹아내릴 때조차 나는 그래야만 했다. 차갑고 따뜻하고를 떠나 단지 마음의 온도가 달라져야만 할 때에 나의 마음이 가지고 있는 모든 낡은 습관을 이제는 버려야만 할 때에, 아니, 나의 마음이 가지고 있는 낡은 기억을 이제는 삼켜버려야 할 때에 환절기보다 더 낯선 온도에 맨몸으로 내던져졌을 때, 그리고 그곳이 내가 머물러야 할 온도일 때에, 그래, 나는 그랬다. 지나면 괜찮아지겠지. 지나면 익숙해지겠지 하면서 한동안을 어린아이처럼 훌쩍거려야 했다. 여행을 살아야겠다. 그 무엇이라도 사랑하려고 왔어요. 게스트하우스에서 낯선 사람들이 옹기종기 모여 취기가 오르자 하나둘씩 여행의 목적에 대해 이야기를 꺼내기 시작했다. 나는 무엇인가 사랑을 하고 싶어서 목을 축이러 온 동물처럼 이곳을 들리게 되었다고 했다. 나에게 여행은 그 무엇이라도 사랑하고 싶어서 떠나온 여정이라고 말이다. 누구에게는 푸석한 현실만이 남아 있었다. 휴가인데 집에만 있기는 뭐해서 여행을 왔어요. 또 누군가는 자전거 트레킹을 하기 위해서, 또 누군가는 많은 사람을 만나고 싶어서, 또 누군가의 여행은 슬프지만 아름다운 마음이 담겨 있었다. 이제는 헤어진 연인과 예전에 여기로 여행 왔을 때에 못 담아간 추억을 다시 담으러 왔어요. 그곳에는 이렇고 저런 여러 사연이 모여 있었다. 그 많은 이야기 속에 기억에 남는 사람이 있다면 혜진이라는 이름을 가진 20대 후반의 여자였다. 그녀는 지금 오고 가는 이런 이야기들이 오히려 솔직하다는 말을 꺼내며 이야기를 시작했다. 많은 사람들이 처음 만나선 깊은 속내를 말하지 못할 것이라고 생각하지만 오히려 진짜 속 이야기는 낯선 사람들에게서, 낯선 환경에서 꺼내는 일이 많아요. 예로 들면 친한 친구에게, 연인에게 말하지 못한 불만이나 나에 대한 불안 같은 것들 말이다. 그러니까 어쩌면 우리의 고향은 원래 여행이 아닐까라는, 어쩌면 우리는 원래 여행을 살았던 사람들 아닐까라는, 낯선 사람을 만나고 또 그런 사람들과 이야기를 하고 언제는 모르는 곳에 도착해서 헤매는 것이 원래 우리가 살고 있던 곳 아닐까라는 이야기와 함께, 어릴 적에 섬에 살았을 때에 우리 할머니는 조개를 보면서 말했어요. 조개를 캐면 꼭 바닷물이나 소금물에 담가 두었다가 먹어야 한다고. 그래야 얘가 품고 있는 모래 같은 이물질을 전부 토해내서 사람이 먹을 수 있다고. 그것을 해감이라고 한다고 말이죠. 그래서 물었어요. 그냥 물에 담가 놓으면 안 되는 것이냐고. 꼭 소금물이어야만 하냐고. 그러자 할머니가 말했어요. 얘가 살고 있던 곳과 비슷한 곳처럼 만들어줘야지 얘가 긴장이 풀려서 모래를 토해내는 거라고. 그녀의 삶은 늘 긴장의 연속이라서 토해내지 못한 것이 너무도 많다고 했다. 단순히
그것을 전부 토해내고 싶었다고. 그녀의 말 한마디 한마디는 해감시키지 못해서 남아있는 모래 같은 것이 씹히는 이질감을 주었다. 기분이 썩 좋지 않았다는 느낌보다는 분명히 알고 있었는데 잊어버리거나 외면하려고만 했던 것들이 그녀 입으로부터 나와 나를 긁어내고 있는 느낌의 이질감이었다. 동질감과 더 비슷한 의미의 이질감이랄까? 그 무엇이라도 사랑을 하고 싶은 나의 마음과 다르지만 닮아 있었다. 그러니까 나의 여행은 꾸역꾸역 삼키고 담아두었던 모래 같은 푸석함을 해감하러 온 거예요. 아니면 쓸데없이 토해냈던 감정들을 다시 삼켜내고 싶어서거나. 다들 저마다의 낭만을 가지고 왔지만 나에게는 그녀의 말이 제일 와닿는 낭만에 속했다. 그 무엇이라도 사랑을 하는 일이 여행의 목적이라고 말했던 나이기에 이번 여행은 만족스러운 여행이라고 생각했다. 나는 그 이후로 줄곧 그녀를 사랑했기 때문이다. 아니, 정확히는 그녀의 생각을 사랑했다. 우리는 원래 여행에 살았던 것이라는 말, 그리고 다 토해내고 싶다는 말, 꾸역꾸역 삼키고 담아두었던 모래 같은 푸석함을 해감하러 왔다는 말, 또는 불필요하게 토했던 감정들을 다시 삼키려고 왔다는 말, 해감하지 않은 조갯살처럼 감칠맛이 나면서도 모래 같은 것이 으드득 으드득 씹히는 날것의 생각들과 말투, 그리고 표정, 그녀의 사는 곳이나 전화번호 같이 그녀와 연결될 수 있는 것들은 물어보지 않았다. 굳이 사랑하는 것이 연결되어야 하는 것이 아니므로, 또 주고받아야 하는 것이 아니므로 언젠가 다시 그녀의 생각을 사랑할 날이 오겠지. 우리가 사는 곳이 여행이라면 또 언젠가 서로가 있어야 할 자리에서 다시 만나게 되겠지. 집으로 돌아가는 길에 나는 이렇게 생각하였다. 그것이 설령 외롭더라도 불편하더라도 언제까지고 여행을 살아야겠다고 말이다. 사는 게 그런 거더라. 어릴 때에는 놀이터에 놀 친구가 없으면 외롭고, 조금 나이가 들어선 사랑을 나눌 연인이 없으면 외로웠다. 좀 더 크니까 잔소리해줄 엄마가 없는 게 외롭고, 등을 밀어줄 사람이 없는 게 외롭더라. 이젠 다 커버린 것인지 외로운 게 너무 많은데 뭐가 외로운지 잘 모르겠고, 술 좀 취하면 외롭다는 생각이 파도처럼 나를 집어삼키더라. 아, 주변에 결혼하는 친구들이 생기면서 축하할 일이 늘어나는 반면, 뭐랄까, 누가 죽었더라, 누구 아버지가 돌아가셨더라, 이런 슬픈 소식도 쉬지 않고 들려오는 것 보면 세상 참 행복하고 잔인하게 돌아가는구나 싶고, 그러다 보면 난 언제 결혼하나? 올 아버진 잘 지내려나? 건강도 걱정되고, 그렇게 정신 차릴 새 없이 살다 보니까 이젠 별일이 일어나도 그냥 그랬구나 싶다. 별 감정 없이 말이야. 요즘은 그냥 딱 무엇 때문이 아니라 그냥 살아가는 것 자체가 외롭다 생각한다.
그래서 가끔은 정확히 무엇 때문에 외로웠던 시절이 그립다. 무엇 때문에 외롭고 공허하고 쓸쓸한지 알 수 있던 시절 말이야. 이유라도 알면 고칠 수라도 있을 텐데 요즘은 도통 내가 뭐 때문에 외로운지 그 이유를 모르겠다. 친구도 있고 연애도 간간히 하고 일도 곧잘 하고 있는데 그냥 뜬금없이 자고 일어나면 외롭고 지하철에 서 있다가 외롭고 술 먹으면서 외롭더라. 살면 살수록 점점 돌아갈 수 없는 시간이 늘어나기 때문에 그게 나를 통째로 외롭게 하는 건지도 모르겠다. 얼만큼 늙었다고 벌써 옛날 얘기하면서 정확히 무엇 때문에 외로웠던 시절이 그립다. 말하는 거 보면 말이야. 그런 거 보면 살아가는 거 그 자체로 참 외로운 거구나 싶다. 그래서 종종 자신이 없다. 이렇게 살아가다가 내 삶이 저만큼이나 멀리 가버리면 그땐 내가 얼만큼 이유 없이 외로워야 할까 하고 문득 생각이 들더라. 이렇게 사는 게 잘 살고 있는 건가? 정말 맞는 건가 싶고 그러면서 또 이런 생각이 들더라. 살면서 딱히 이유가 없더라도 다 외로워지는 건가? 외로움은 사람의 본능인가 싶더라. 오직 당신. 춥다. 몸을 웅크리며 내 옆을 걷던 그 애가 말했다. 오랜 시간을 함께 했지만 여전히 표현에 서툴러서 먼저 손을 잡지 못하는 사람. 선뜻 먼저 다가와 안아주지 못하는 사람. 예를 들면 떡볶이 먹고 싶다 라는 쉬운 말도 매콤한 것이 먹고 싶지 않냐며 되려 나에게 물어보곤 했다. 가끔 내가 그 의도를 알아차리지 못해서 무심한 듯 답하면 금세 속으론 뾰로통했던 적이 한두 번이 아니었을 것이다. 하루는 그 애가 퇴근을 하고 술이 마시고 싶다고 말을 한 적이 있다. 술을 즐겨 마시지 않는 그 애는 그날따라 연거푸 두 잔을 들이키고 정말이지 죽고 싶다는 말을 서슴없이 내뱉었다. 난 그 애의 표정을 한번 훑어보고 잔을 부딪혔다. 다 그렇게 사는 거지. 분명 죽고 싶다는 말이 그 의미 자체의 죽음을 의미하는 것은 아니었을 것이다. 그렇다고 죽고 싶다는 표현보다 조금은 가벼운 표현으로 힘들다는 막연한 투정을 한 것도 아니었을 것이다. 그때 나는 그렇게도 몰라줬지만 죽고 싶다는 말은 행복하게 살고 싶다는 다짐과 한숨이었을 것이다. 그날 거리에서 춥다는 말과 함께 뿜어져 나온 그 애의 한숨은 평소의 한숨보다 갑절은 짙었다. 하지만 나는 어리석게도 춥다는 그 애의 말에 그러게 라고 답했다. 우리가 사는 세상이 그러하다. 죽고 싶다는 말은 그 말 그대로의 죽고 싶다는 말이 아니라 이제는 행복하게 살고 싶다는 소망이다. 헤어지자는 말은 더 사랑받고 싶다는 것이며 춥다는 것은 따뜻해지고 싶다는 바람이다. 나는 그 아이가
어느 날인가 쉽게 뱉어냈던 헤어지자는 말에도 사랑한다며 그 애의 집 앞으로 달려가 있는 힘껏 안아주지 못했다. 나는 그 여느 날과 같이 그 애에게 눈치가 없는 사람으로 남겨졌던 것이다. 춥다고 말하는 그 애의 손을 이 차가운 손으로나마 꽉 잡아주었다면 죽고 싶다는 그 애의 말에 내가 옆에 있어 줄게 라며 좁은 어깨라도 내어줬더라면 헤어지자는 말 한마디에 서슴없이 집 앞으로 달려갔더라면 그랬더라면 어땠을까? 사랑은 언제나 후회를 남긴다. 이기적이게도 후회를 남긴다는 것이 때로는 그만큼 성장했다는 것을 의미한다고 믿었다. 다음 사랑이 있다면 그 애에겐 해주지 못한 많은 따뜻함을 말해주고 싶다. 내가 이 후회로 인하여 배운 것들로 말이다. 아, 이런 생각을 하는 도중에도 마음 두 켠쯤에는 그 아이가 떠오른다. 나는 오늘 다음 사랑을 이야기했지만 다음 사랑이 있다면 그 사랑은 다름 아닌 당신이었으면 하는 나의 마음. 다음 사랑은 한겨울밤 군고구마처럼 따뜻한 온기로 대해주고 싶다. 당신에게로 달려가 따뜻한 온기가 되어주고 싶다는 말이다. 당신의 자국들. 오랜만에 나선 카페에는 당신이 즐겨 마시던 티라미슈 라떼를 추천해주는 카페 주인장이 있었고, 라면을 사러 들어섰던 마트에는 당신이 좋아하던 인스턴트 크림 수프가 내 어깨 높이에 걸려 있었다. 머리를 자르러 들어섰던 미용실에는 당신이 좋아하던 스타일을 추천하는 미용사, 집으로 돌아오는 2호선 열차, 내가 앉은 자리의 맞은편에는 당신이 사고 싶다 말했던 운동화를 신은 사람이 앉아 있었다. 새로운 시작을 뜻하는 2018년 달력 곳곳에는 당신과 챙겼던 기념일의 날짜가 나의 눈을 멈춰서게 했고, 오늘 집 문 앞에 붙어 있는 전단지는 당신이 즐겨 먹었던 떡볶이 집의 전단지가 붙어 있다. 나는 잊고 지낼 것만 같았던 당신을 세상이 그렇게나 기억하고 있는 날이 묻어냈다. 조용한 새벽에 노크를 하며 돌아가는 시계바늘 소리처럼 선명했고, 어디선가 겪었던 것만 같은 느낌의 데자뷰처럼 낡은 기억이었다. 온 세상이 당신을 기록한 수첩처럼 한 장 한 장 쉬이도 읽히던 날, 여러 모습의 당신들에게서 벗어날 수 없어서 세상을 지우고만 싶었던 그런 날들, 지우려고 해도 자국이 남아 형태를 알아볼 수 있을 것만 같은 연필 자국처럼 꾹꾹 눌러 담아 적어갔던 당신에 대한 모든 자국들. 돌아본다는 것은, 뒤를 자주 돌아본다는 것은 소중한 것을 남겨두고 나아간다는 뜻이라고 생각했다. 그래서 내가 떠날 것만 같은 날이면 너의 등을 나의 가슴으로 꼭 안아주는 일이 많았다.
무엇을 그렇게나 남겨두고 떠나려는지, 내가 고개를 뒤로 돌리는 일이 잦은 날에는 굳이 돌아보지 않아도 느껴지게끔 너의 뒤를 꼭 안아주는 것이다. 내가 더 이상 뒤를 돌아보지 않던 날을 기억한다. 여느 날과 같이 꼭 감싸 안아주려는 나에게 등을 내어주지 않았고, 돌아보지도 않은 채로 매정하게 성큼성큼 걸어 나갔던 사람. 그런 내가 떠나간 거리를 두고 집에 돌아가는 길에 나는 무척이나 뒤를 돌아보며 울었다. 그때 처음으로 알게 되었다. 뒤를 자주 돌아본다는 것은 남겨둔 것이 아니라 남겨진 것이라는 것을 말이다. 돌릴 수 없는 시간과 사람을 품고 있는 것이다. 가장 사랑했던 당신, 나의 시절아. 요즘은 내가 자주 뒤를 돌아볼 때면 그때 너에게 했던 등을 꼭 안아주는 행동과 같이 나의 등을 꼭 감싸 안아주는 사람이 생겼다. 그래서 묻고 싶어. 당신은 그때 어땠는지 말이야. 지금 나와 같은 기분이었는지, 그 이후로 어떻게 됐는지, 너를 그렇게나 돌아보게끔 만든 그 사람과 만났으면 싶어서, 내가 행복했으면 싶어서 그래. 그러면 더 이상 내가 뒤를 돌아보지 않아도 될 것만 같아서, 내가 당신에게서 걸어 나올 수 있을 것만 같아서. 겨울에 눈이 오는 것을 대수롭지 않게 여겼던 내가 눈이 오는 날을 손꼽아 기다리는 당신을 만났다. 몇 해의 겨울은 눈이 오는 것이 겨울의 전부인 것처럼 느껴지겠다. 눈은 짧게 내리지만 겨울의 거리는 온통 하얀 것처럼, 짧다고 해서 그 순간이 얕은 것은 아니기에. 물 없이 감기약을 먹는 기분. 어렸을 때 독한 감기에 걸렸던 적이 있는데 병원에 가서 주사를 맞기 무서운 탓에 엄마한테 감기에 걸린 사실을 숨겼다. 엄마가 집을 나가고 나면 감기약을 챙겨 먹으려고 한 것이다. 그리곤 엄마가 집에서 나갔을 때 나는 곧장 약상자를 살핀 다음 얼핏 감기약이라고 보이는 것을 집어 물과 함께 삼키려고 했지만 냉장고에 보리물이 하나도 없었다. 엄마는 보리물을 아침마다 끓여놓고 나가셨는데 그 때문에 아직 식지 않은, 방금 전까지 펄펄 끓어대느라 뜨거운 보리물만이 집에 남아 있었던 것이다. 수돗물과 함께 약을 삼킬 수도 없던 탓에 결국 물 한 방울 없이 감기약을 텁텁한 입에 넣어 삼켰던 껄끄러운 기억이 있다. 물 한 방울이 없이 감기약을 삼키는 기분은 그렇다. 그만 아플 수 있는데 삼키기만 하면 그만인데 목구멍 깊숙하게 걸리는 것이, 독한 감기약 맛이 진하게 나는 것이 어찌나 불편하게만 느껴졌던지, 약을 삼키고 누워 잠을 자려고 해도 침을 삼킬 때마다 감기약이 걸려있는 기분이 들었던 탓에 결국 물이 식을 때까지 잠을 자지 못하고 기다렸었다. 오늘과 같이 위태로운 밤,
당신을 잊는 것이 무척이나 그때와 같다고 생각했다. 물 하나 없이 감기약을 통째로 삼켜버린 기분. 그만 아플 수 있는데, 이제는 편하게 지낼 수 있는데, 어딘가 한 구석이 껄끄럽고 당신의 향기가 진하게 우러나오는 것. 마지막으로 당신을 잊지 말아 달라는 신호가 내 안에서부터 오는 것. 목구멍에서부터 깊숙하게 너의 이름이 얹혀 있는 그런 느낌. 맞아. 소중했던 무언가를 잊는다는 것. 적어도 나에겐 그런 기분이었다. 다짐하고 또 다짐해도 이루어지지 않을 것만 같은 일. 당신을 잊는 일. 그리고 당신보다 나를 사랑하는 일. 남보다 나를 먼저 사랑하라는 여러 문장이 나에게는 전혀 와닿지 않는 것. 한동안 내 인생 앞에 당신을 두고 나를 내던져 놓았으니 어쩌면 너무도 당연한 것이겠다. 당신과 관련된 모든 것을 정리하려다 나는 절대 그럴 수 없다는 불가항력 같은 느낌을 받았다. 나 또한 이미 당신과 관련된 것들 중 하나임을 깨닫고 내 마음의 탓, 무던히도 아픔을 겪어온 탓일까? 당한 아픔에 대해 남 탓을 하는 것도 이젠 지겨워졌다. 아픈 건 늘 내 몫이니까 이젠 내가 잘못되었나 싶다. 예전에는 못된 사람을 사랑하고 그 사람을 탓하기 바빴다. 너 왜 그렇게 나쁜 사람이냐고, 나를 뭘로 생각하냐고, 내 마음 신경 좀 써달라고, 나 좀 봐달라고. 이제는 이런 부질없는 탓들도 지쳤으니까 집착에 가까운 마음들을 버려두려 한다. 차라리 내 마음을 탓하고 달래기 시작했다. 마음아, 너무 쉽게 주지 말고, 너무 쉽게 받지도 말고, 너무 쉽게 기대지 말고, 너무 깊게 무너지지도 말고, 마음아, 적당한 관심에 아파하지도 말고, 너무 깊게 생각하지도 말고, 너무 속상해하지도 말고, 너무 아쉬워하지도 말고, 그러기엔 너와 내가 너무 상처투성이니까 이제 부디 그러지 좀 말고 살자고. 다 내가 쉬운 잘못이라고. 다 내가 약한 잘못이라고. 마음아. 모든 사랑했던 것들아. 잊고 살았다. 사랑했던 모든 것들은 단지 덮어두는 것이라는 걸 말이다. 문득 어떤 것이 그리워지는 순간이 있다. 낮잠을 자고 일어나선 하교하는 학생들의 웃음소리만으로 문득 사랑했던 학창시절이 그리워 베란다에 먼지 쌓인 졸업 앨범을 꺼내보기도 했다. 무심코 들어가는 음식점에서 틀어놓은 노래가 옛 연인의 컬러링이라는 것만으로 그때의 우리가 그리워져 집으로 향해 서랍장에 있는 꺼진 핸드폰을 꺼내보기도 했다. 모든 사랑하는 것들아, 나는
절대 잊지 않았다. 단지 덮어두었을 뿐이지. 또 오늘부터 나는 사랑했다면 잊을 수 없다는 것을 믿는다. 그래, 사랑하는 나의 학창시절은 수북한 먼지 아래 덮어주는 것이지. 또 뜨겁게 사랑했던 우리는 서랍장에 고이 덮어주는 것이지. 동전 위에 얇은 종이를 얹어 놓는 것처럼 잘 보이지 않게 쉽게 나타나지 못하게 가려놓는 것이지. 그리고 살짝 스치기만 하더라도 그 모습이 뚜렷해지곤 하는 것이지. 모든 사랑했던 것들아, 나는 단지 그것뿐이었다. 잠시 잊어버린다고 해도 잃어버리는 것은 아니었음을. 잃어버린다고 해도 잊어버리는 것은 아니었음을.